สวัสดีครับแม่เก๋ครับ จ้า สวัสดีจ้า สวัสดีครับ โอ้ แม่เก๋เขาคักเขาแน่เนาะ ฝัน ครับ ผู้เฒ่าถือมีดอิโต้ จ้า สองดวง จ้า เนาะ แล้วก็เหยียบหมดแล้ว จ้า ก็มีแต่เนาะ ก็มีแต่ไอ้งูขึ้นมา งูน้อยเนาะ หมอรวยตีให้ 9211 9171 เนาะ แก้วบันตีสามตัวแตกนะครับ แต่ว่าก็เข้าเต็มๆ อยู่ 11 ครับผม ก็มีเอฟซีมอบน้ำใจมาให้ 200 คะแนนเด้อแม่เก๋ จ้า ครับผม นะครับ ประมาณนี้เนาะ ครับผม นะครับ ของเก่าเข้าบ้านเต็มๆ เด้อพี่น้อง แม่นหมอรวยจับถืกเลย ได้ฮอดสามตัวแตกเนาะ จ้า คือว่าแม่เก๋ดวงกำลังมา กำลังฝันแม่นเลยพี่น้อง เอาฟังความฝันเพิ่นว่าเพิ่นฝันจั่งใด เอาตีซอยกันดีๆ เด้อนะครับ บัดนี้จะได้โชคได้หมานไปนำกันเนาะ สำหรับในทางความฝันของแม่เก๋เด้อนะครับ เอาแม่เก๋ฝันจั่งใดครับเมื่อคืนเนี่ย เมื่อคืนเก๋ฝันว่าเก๋ออกมาข้างนอกแล้วมีผู้เฒ่าใส่เสื้อไอ้หมากจันแลงแล้วก็เสื้อหมอฮ่อมสีดำ ไอ้เสื้อหมอฮ่อมสีดำแล้วก็ใส่สิ้นไหมสีดำแล้วก็มีตีนสิ้น มีหัว มีหัวมันพร้อม หัวสิ้นพร้อม แล้วก็เอาไอ้เข็มขัดเงินน่ะแหม แต่ว่าเข็มขัดเงินใหญ่จักหน่อยจ้ะ เพิ่นเด่นน่ะ เพิ่นพองเพิ่นงามมากเลยผู้เฒ่า บัดนี้เพิ่นก็ไอ้ซามกะละมัง ไอ้สังกะสี ไอ้สมัยเก่าแม่นจ้ะ ไอ้ใหญ่จักหน่อยอยู่นี่จ้ะ บัดนี้เพิ่นเอิ้นมาเอา มาเอา เพิ่นว่า อีหล่า มาเอา มาเอาไอ้อันนี้ เก๋ก็บอกเก๋เซย เก๋ เพิ่นเอิ้นเก๋สามรอบ เก๋มาเอานี่มา จะเอาบ่เอา ไอ้สุดท้ายเพิ่นเลยบอกว่าจะเอามา จะเอาบ่เอา บัดนี้เพิ่นได้เอิ้นเก๋ไปเอาอีกรอบ เก๋ได้ไปเอา แต่ว่าในไอ้พอเก๋ไปรับซามไอ้ที่เพิ่นเอาให้เก๋ มันมีเข้ามา มันมีเข้ามา เอาเข้ามา บัดนี้เก๋ได้ยกมือไหว้เพิ่น ยกมือไหว้เพิ่น แล้วเก๋ก็เอามือไปคนน่ะ มือคน คนเข้าที่เพิ่นมา เพิ่นได้บอกว่าน้ำฮวกอะ เอาน้ำฮวกสาหัวได้เด้อ เพิ่นว่าจั่งซี้บ่ เพิ่นว่าแบบนี้ เพิ่นว่าแบบนี้ เก๋ก็เลยบอกว่าจ้า แล้วเก๋ก็เอาย่างเอามาไว้ในเฮือนเก๋ แล้วเก๋ก็เข้าไปนอน ไปนอนในฝัน เดี๋ยวเราก็ตื่น ครับ น้ำฮวกมา น้ำฮวกน่ะ น้ำ หมายถึงว่าน้ำซาวเข้ามาสระผมได้ จ้า นะครับเนาะ พี่น้องคิดเห็นความฝันจั่งใดนะครับ ลองตีซอยกันเด้อนะครับ เดี๋ยวก่อนมันตีดีเลย สองตัวแตก สามตัวแตกนะครับ มื้อนี้เพิ่นก็ฝันว่าผู้เฒ่าใส่สิ้นเนาะ สิ้น จ้า สิ้นที่แม่เก๋เล่ารายละเอียดนั่นแหละนะครับ แต่ว่าถือกะละมัง กะละมังใหญ่บ่แม่เก๋ กะละมังเนี่ย ใหญ่ ส่ำว่ากะละมังซักผ้าเนาะวะ บ่ กะละมังซักผ้าลงมาอีกจักหน่อยอะ โอ้ ลงจักหน่อย ประมาณ ลงมาจักหน่อยเนาะ บาทอะ ใหญ่กว่ากะละมัง 20 บาท เออ ใหญ่กะละมัง 20 บาท อ๋อ ใหญ่เติบอยู่ อ๋อ 20 บาท ประมาณนี้นะ ใหญ่กว่าถุง 20 บาท เออ แต่ว่าในกะละมังมีเข้ามาอยู่ แช่น้ำมา เอามาให้ บัดนี้พอเก๋หัน บัดนี้เพิ่นบอกว่าเพิ่นสิไปแล้ว บัดนี้เก๋ได้หันหลัง พอเก๋หันหลังแล้วเก๋ไปซาวเข้าบ่ เก๋ซาวเข้า บัดนี้เพิ่นก็เลยมาเว้า เพิ่นได้บอก แต่ว่าเก๋บ่ได้ไปหันหาเพิ่นนี่ เพิ่นได้ยินแต่เสียงเพิ่นมาว่า น้ำฮวกอะ สาหัวได้เด้อ เพิ่นว่าจั่งซี้ น้ำฮวกสา หามหัว อ่ะ นะครับ หมอรวยก็ตีให้ง่ายๆ เนาะ ผู้เฒ่า 9 เนาะ ผู้เฒ่า 9 กะละมัง 0 มือ 5 มือคนเนาะ จ้า 950 905 ยายตี 950 เอา 950 ด้วยกันเนาะ เออ มันจั่งบ่หลายเนาะ 950 เนาะ หมอรวยตัดให้ 95 เด้อ ตัด 95 50 แล้วก็ 90 แต่ว่าให้คิดจั่งดีจั่งหนึ่งเนาะ สระผมหนึ่ง ผมจำได้เทื่อหนึ่ง แม่เก๋เคยฝันเกี่ยวกับเหาขึ้นหัว มันออก 5 หยังก็คือมัน ใช่ มันมี 5 เลยเนาะ เหาขึ้นหัว เห็นบ่ จ้า มี 5 มี 5 หยังก็บ่ฮู้ เออ มี 5 อยู่ตอน 50 หรือ 5 หยังตัวอย่างนี่ล่ะ โอ้ จะ 0 ให้เหา จ้า ก็เลยบอก 50 ว่าจำบ่ผิด เก๋ 0 ให้หัว หัวมันมีแต่เหา เออ มันออก 50 ทั้งวันน่ะเนาะ เออ ประมาณนี้แหละ โอ้ อ้ายคือเก่งเลย อ้ายยังจำได้อยู่ เฮ้ย ให้เข้าหูข่อยแล้วลืมยากอยู่เด้ เออ จำบ่ได้ ให้เป็นตัวเลขนะ หมายถึงว่าสิ่งที่เฮาตีแล้ว เฮาต้องศึกษาไว้นำนะว่า แบบนี้มันเคยออกตัวใดนะ แต่มันก็บางทีมันก็ลืม อาจจะลืมตัวเลขอยู่ แต่ว่าจำฝันอาจจะพอคร่าวๆอยู่ ให้หมอรวยตีซอยกันอีก 95 50 90 แต่ไอ้ตียังไงก็เข้าในกะละมัง มันต้อง 90 นี่ล่ะ ตัวเด่นมัน จ้ะ ก็ จ้ะ ตัวเด่นนี่ เออ 50 นั่นแหละ เออ 50 อันนั้นแหละ สองตัว เออ เนาะ ครับ 95 ก็น่าสนใจ 95 เอาแล้วก็ คำพาก็ฝัน คำพาก็ฝันดีเด้อ คำพาฝันว่า เออ เดี๋ยว เดี๋ยว อยู่จะสูง เดี๋ยวต้องเอาอีกคลิปหนึ่งก็ได้นะคำพา เนาะ ต้องมาปนกัน จ้ะ เอา ตีก็เป็นตัวนี้แหละ เพราะว่าเขาอ่านมันแล้วมันก็ตีประมาณนี้อยู่ ครับ เนาะ นะ จ้ะ ตามนี้เด้อนะครับ ไอ้หมาน้อยบอก 80 ก็บอกซะเถอะ เอา เขียนๆ หน่อย น้องปอนเนาะ น้องปอนเนาะ เพิ่นบอกตัวไหนน้องปอนเนี่ย 80 บ่เศร้าจ้ะ ผมบ่ได้ถามบ่ หรือเว้าเอง บ่ บ่มีว่าถาม เพิ่นเว้าเองกันวะ จ้ะ นะ ฝากเรื่องน้องปอนบอก 80 นำเด้อพี่น้อง โอ้ย เอา ขอโทษได้หลาย ครับ อ่ะ ตามนี้เด้อนะครับ 950 เด้อนะครับ ตีกับวิเกะนะครับ ผู้เฒ่านี่ล่ะ เอาอัน จ้ะ กะละมังใส่ข้าวมาให้นะครับ เป็นข้าวมา ข้าวแช่น้ำเนาะ ตี 950 90 95 นะครับ ตัวน้องปอนบอก 80 มื้อเช้าเด้อนะครับ บ่ได้ถามมันว่า คลิปนี้ลงไปไทยลาวแน่ ซั่น หนูมักว่าซั่น มันว่า ไทยลาวเด้อ เนาะ ลงไปไทยลาวเด้อนะครับ มาฝันนี่ล่ะ นะครับ ก็ลองพิจารณาเอา ไม่คิดว่ามักเป็นไทยลาวว่าซั่นนะครับ ที่ให้ 950 95 50 90 เด้อนะครับ งวดว่ามันเข้า 11 เอา ขอให้เข้าต่อเนื่องเด้อ เมื่อกี้ขอสามตัวแตก สองตัวแตกเนาะ สาธุ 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 ฝันดีเติบอยู่ มันเข้าได้ 80 อ่ะ น้องปอน สาธุ เออ ขอให้เป็นจริงๆ สาธุ โอ้นะ เพิ่นว่า เออ ขอให้โชคดีมีชัย ครับผม ร่ำๆรวยๆเนาะ จ้ะ หรือว่าฝันดีดอก จ้ะ ช่วงนี้เมื่อกี้ฝันเป็นปริศนาหน่อย ฝันแปลกๆ เท่ากับเป็นเลขเป็นเบอร์เพิ่นอยู่เด้ ครับ เออ เข้าต่อเนื่องกับเพิ่นแหน่ เข้าต่อเนื่องจัก 10 งวด 20 งวดกับเพิ่นได้ไหม เออ สาธุ มันเป็นเงินเป็นทองเลยไหมเนาะ เออ นะครับ ก็ถือว่าเมื่อกี้ฝันดีอยู่นะครับ สรุป จ้ะ สรุปความฝันเนาะ ก็สิบ่ละเอียดเท่าเมื่อกี้ดอก ครับ แต่ก็สรุปได้ว่าแม่ญิงผู้เฒ่าเนาะ จ้ะ นุ่งสิ้น จ้ะ มีตีนมีหยังเพิ่นนี่ล่ะ เสื้อมาค่อมนะครับ เอาเข้า จ้ะ ใส่กะละมัง ว่าเป็นกะละมังเขาเป็นหยังก็ เอิ้นหยัง ไอ้ชามกะสังกะสีเหรอ เออ ชามสังกะสี ชามสังกะสี ก็ประมาณกะละมังนั่นล่ะไป แม่น สีดำ เออ สีเป็นสังกะสีแบบเก่าเนาะ ในหั้นมีเข้ามาเด้อนะครับ ในหั้นมีเข้ามานะครับ ครับผม เบิ่ง เออ เมื่อกี้เอามือคนเนาะ เอามือซาวเบิ่งเนาะ จ้ะ หรือว่าเอามือกวนเนาะ กะตี 950 เด้อครับ ตัด 95 50 90 เด้อครับ น้องปอนบอก 80 เด้อ พี่น้องเอฟซี เพิ่นเห็นต่างจากหมอรวยเรื่องตีเลขตัวนี้ ตีซอยเด้อพี่น้อง หมอรวยตีจนปวดหัวเนาะ เออ นะครับ ตีจนปวดหัววันอาทิตย์นะครับ ตียากจักหน่อยอยู่ ครับ เอา หาตีดีๆ อาจจะสามตัวแตกคือเมื่อวานก็ได้เนาะ ครับผม เออ ตีซอยกัน คอมเมนต์เข้ามาหลายๆนะครับ ซอยกันตีเด้อ ผมเลยขอโทษขออภัย ปวดหัวเลย หมอรวยตีเลขหัวแน่ เออ ซับซ้อนเนาะ ซับซ้อน ซับซ้อนนะครับ เอา เห็นต่างจั่งใด คอมเมนต์เข้ามาซอยกันเด้อพี่น้อง ให้โชคให้หมานทุกผู้ทุกคน ขอบคุณหลายๆที่ติดตามในทางช่องหมอรวยเชื่อได้ ไอ้กอกพารวยครับ สวัสดีครับ สวัสดีครับ